วัวล้นคอกฝากเลยนะครับเด้ นี่ นี่ สุดใจฟาร์ม นี่ เบอร์ 9 นี่ เพิ่นซื้อลอยหมื่นครับ หมื่นกว่านะครับ นี่ แล้วพุ้นก็ลอยไต่หมื่นนะครับ มันซื้อ โห ไต่หมื่นก็ขายดีครับพี่น้อง วัวผู้นะครับนะ ขอให้เป็นวัวผู้เด้อพี่น้องเด้อนะครับนะ แต่ข้อมูลวันจันทร์เนี่ย ในห้างนะครับ เขาบ่ค่อยเยอะนะครับนะ แล้วก็ปีใหม่นะ ก็หยุดนำนะครับนะ บอกกันอีกทีก็วันที่เท่าไหร่ 7 8 พุ้นล่ะ 7 8 9 นี่แหละ ประมาณนี้นะครับนะ เวียดนามก็กลับวันเสาร์นะครับ วันเสาร์ที่เท่าไหร่มื้อนี้ 25 26 27 วันเสาร์ที่ 27 นี่เขาร้อยเอ็ดเพิ่นก็จะกลับเลยนะครับนะ 5-6 วัน เวียดนามนะครับ มาอีกทีก็เวลา 7 8 พุ้นละนะครับนะ เวียดนาม แล้วงัวอ้วนนี่ ปีใหม่นี่คนซื้อหน่อยนะครับนะ งัวอ้วน แม้กระทั่งงัวผู้กันนะครับ คนซื้อก็บ่เยอะนะครับนะ นายฮ้อยทางอุบลก็วันจันทร์บ่เข้านะครับนะ เข้าบ่หลายนะครับนะ เข้าบ่หลาย อ่ะ เดี๋ยวผมยืนเอาปกคลิปก่อน ล้นคอกฝากเลยนะครับ ลอยหมื่นกว่าเนี่ย สุดใจฟาร์มซื้อบ้านนะพี่น้องนะ สุดใจฟาร์มนะครับ ลอยไต่หมื่น เฮ้ย จำคนซื้อไว้ พี่น้อง ประมาณนี้ 45,000 ได้บ่ได้เบิ่งฟัน 155 พุ้นน่ะ นี่ เมืองไทยนะครับ ได้ 45 โอ้ เกือบ 160 เลยพี่น้อง 160 นะครับ นี่ บ่ได้เบิ่งแข้วนะครับ จักปี เฮ็ดให้ 45 เบิ่งงัวผู้ไว้ก่อน เห็นไว้ตัวหนึ่ง ตลาดแยกการช่างพี่น้องนะครับ เอ้า ขออนุญาตเบิ่งท้ายคักๆก่อน เบิ่งลำตัวคักๆก่อน ถ่ายไว้จัก 1 นาที เบิ่งท้ายคักๆ เบิ่งอีกตัวหนึ่งนะครับ อยากได้ 55,000 150 150 ถึง 155 พุ้นนะครับ โอ้ 3,000 น่ารักได้ ถามเลย น้องถามเลย รักเลย สี่ครับ รักสี่ เจ้ามัน 45,000 ครับ โอ้ ให้ 43,000 อ๋อ ให้ 43,000 43,000 อุ้ย 155 พี่น้อง เกือบ 160 พุ้นตัวนี้ ขอโทษขออภัยพี่น้อง เบิ่งคักๆ 155 นี่ เออ แม่น มันขายบ่ได้ มันบ่ได้กำไร 43,000 เขาให้ เอาเบิ่งเนื้อก่อน พูดเนี่ย มึงเนี่ย หนากับหนาสูง แต่ก่อน มันแก่นำได้แก่ 50,000 ซ้ำนี่ หาเบิ่งหนาแน่หน่อยหนึ่ง ไปขายวารินต่อดอก 43,000 อื่นไปขายวารินต่อ โอ้ย แดด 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 48,000 โย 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 อ๋อ เบิ่งคักๆแล้วพี่น้อง ประมาณนี้ ลำโตหนา เหลี่ยมดีตัวนี้ มาถ้าพูดหยังเราไปขาย ขาย ขายไม่ เอาตัวไหนขายนะ ตัวไหนอ่ะ ยัง อ๋อ หมื่นเท่าไหร่ 12,000 นะ 2,000 ขายปะ โอ้ ให้ 42,000 โอ้ ขายเลย โอ้ ใจแท้ 42,000 นี่ 160 บวกนะครับ ทุกคน ตัวนี้ 160 บวก อยู่ประมาณ 165 ได้ 42,000 ยาว เนี่ย เบิ่งตัวตนคักๆกัน 42 เอา เกียร์ไปเข้าคอกไว้ก็ได้ ตอนเช้าผมก็จ่าย 7 โมงผมก็จ่ายพี่แล้ว 42,000 ประมาณ 3-4 ปีครับนี่ ได้รอ ได้ยาว ได้หนา ได้กระดูกใหญ่เนี่ย 42,000 145 หนังหนายาวพี่น้อง ตัวนี้ได้ 29,000 เดี๋ยวให้เบิ่งถ่าย 29,000 เบิ่งงัวผู้ 20,000 กว่าไว้หลายตัวนะครับเนาะ ก็เลยถ่ายงัวผู้ 20,000 กว่าหลายนี่ 29,000 บาท งัวผู้ งัวผู้ 29,000 มันสิได้ 29,000 นี่มันต้องตัวยาวๆ นะครับนะ หนังหนาๆ กระดูกน้อยๆ ประมาณ 3 ปี มืดเนี่ยนะพี่น้อง มืดเนี่ย อุ้ย ใหญ่ครับ เบิ่งเวียดนี่เท่าไหร่พี่น้อง อยากได้ 52 โอ้ ขาซื้อแล้ว ตัวแสบ ตัวแสบ ตัวนั้นเพิ่นว่าให้จ่ายเงินมื้อนี้ ไปแก้อยู่ไสครับ 160 เอาในขอบไป ขอบไปไหน ขอบไปน่ะ ขอบทุกแก้ ขอบไป สี่เท่าไหร่ล่ะขาย 48 รหัส รหัสเขียนใบ เอาใบเดียวเถอะ สี่เท่าไหร่น่ะ รหัสกับใบ เพิ่นขายสี่เท่าไหร่ เขาบอกว่ารหัส สี่เท่าไหร่เพิ่นขาย 47 ไอ้ 49 บ่ขาย มันขาดทุน มันยังขาดหลายกว่าเก่า โอ้ มันคิดเป็นกิโลบ่ โอ้ มันเหมาโต ใช้สิไปเขาข้อไหนจะไปของพุ่น 47 เอาเบิ่งราคางัวผู้กันพี่น้อง 28,000 เขาให้ 28 145 ผมบ่รอ ก็บ่ซื้อ เบิ่งหางมันเปิดบักใหญ่นี่ หางมันก็บ่สวยเนาะ หางมันใหญ่นี่ เอานี่เอื้อนนี่ ของแท้นี่ ได้ 28,000 โอ้โห โอ้ ชาวบ้านซื้อต่อเสียจู 28,500 หางัวผู้กับพี่น้อง เพราะผมเบิ่งงัวผู้ไว้สามตัวนะครับ ชาโลเล่ตัวหนึ่ง แล้วก็เป็นนี่แหละ บามันรอๆ เนี่ยตัวหนึ่ง สองตัว โอ้ ซื้อ 28,500 ขายต่อ 30,000 เอากำไร 1,500 จับเชือกคราวเดียว ชาวบ้านมาให้กำไร 1,500 30,000